ފެންނަ މަންޒަރުތައް ވަރަށް ހިތްގައިމު. ކުދި ލޯންޗު ފަހަރުގަ، ބޮޑެތި ލޯންޗު ފަހަރުގަ، މަސްދޯނި ފަހަރުގަ އެތައް ބަޔަކު މި އަންނަނީ ބާ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް އޭދަފުއްޓަށް. ބޭޓާ އިން ބާ ފުޓްސަލް ފިއެސްޓާ 2025ގެ ސެމީ ފައިނަލް މެޗަށް އާދެ ޓީމަށް ސަޕޯޓް ކުރުމަށްޓަކާ. އާދެ މިއަދު، އާދެ މި މެޗް ސެމީ ފައިނަލްގެ ދެ މެޗް ކުޅޭ ދުވަހު އޭދަފުއްޓަށް ގާތްގަނޑަކަށް ހާހެއްހާ މީހުން އަވަށްޓެރި ތިން ރަށުން މި އައި އައުމަކީ މި އަތޮޅުގަ، މި ރަށުގަ، މި ސަރަހައްދުގަ ފުޓްސަލްގެ ފޯރި އޮތް މިންވަރު އަދި ބޭޓާ އިން ބާ ފުޓްސަލް ފިއެސްޓާ 2025ގެ ފޯރި އިންތިހާޔަށް ގަދަވެފައިވާ މިންވަރު. އަދި މުބާރާތުގެ ސެމީ ފައިނަލް މެޗް ކުރިއަށް ދިޔައިރުގަ ދަނޑުގެ ވަށައިގެން މި ފެނުނު މަންޒަރުތަކާ، މި ކްރައުޑާ، މި ރޫހުގަ، ވަރުގަދަ ރޫހެއްގަ މި ހުއްޓުމެއް ނެތި މި ދިން ސަޕޯޓުން ދައްކައިދެނީ ފުޓްސަލްގަ އެންމެ ވަރުގަދަ އެއް އަތޮޅަކީ، އެންމެ ފޯރިގަދަ އަތޮޅަކީ، ނޫނިއްޔާ އެންމެ ގިނަ ބައެއްގެ ބައިވެރިވުމާ ޝާމިލުވުން އެއް އަތޮޅަކީ ބާ އަތޮޅުކަން. ވަރަށް ވާދަވެރި މުބާރާތެއް ހާއްސަކޮށް މިފަހަރުގެ މުބާރާތް ވެގެން މިދިޔައީ. އަދި މުބާރާތުގެ ފައިނަލަށް ދެ ޓީމު މި ދަތުރުކުރީ. އެންމެ ފަހުގެ ދެ އަހަރުގެ ޗެމްޕިއަން މުބާރާތް ބާއްވާ ރަށް އޭދަފުށި މުބާރާތުގެ ފައިނަލަށް މި ދަތުރުކުރީ ވަރަށް ވާދަވެރި ކުޅުމަކަށްފަހުގަ ފުރިހަމަ ވަގުތު ލަނޑެއް ނުޖެހި އެއްވަރުވެ، އަދި ޕެނަލްޓީގަ ކުރި ހޯދައިގެން، ޕެނަލްޓީގަ ތުޅާދޫގެ މައްޗަށް ކުރި ހޯދައިގެން އޭދަފުށި ތަށި މިލްކުކުރުމުގެ ފުރުސަތު މި ތަނަވަސްކުރީ. އަނެއް ބަލަންޏާ ހަމަ މިފަހަރު އަތޮޅު ތެރެއިން ހަމަ މި ބުނާހެން ހުރިހާ ޓީމެއް ވެސް އައިސް އިނީ ހަމަ ވަރުގަދަކޮށް. އެއީ ކޮންމެ ގޮތެއް ވެސް ޓީމް މެނޭޖު ކުރުމަށްޓަކާ ކޮންމެސް ހަމަ ސީނިއާ ޕްލޭޔަރެއް ނުވަތަ މިގައުމުގަ ތިބި މޮޅެތި ޕްލޭޔަރުން ތެރޭ މީހަކު އެބަހުންނޭ ޓީމު މެނޭޖު ކުރަން. އެހެންވީމަ އޭދަފުއްޓަކީ މޮޅެތި ޕްލޭޔަރުން ތިބިކަމުގަ ވިޔަސް އެ ޓީމުގަ އެ އިންނަ މޮޅު މީހާ މުޅި ޓީމް މެނޭޖު ކުރުން ސަބަބުން ހަމަ އުނދަގޫތަކާ ކުރިމަތިވެގެން ދިޔަ ވިންނަށް ދާން. އެއާއެކީގަ އޭދަފުއްޓާ ދެކޮޅަށް ފައިނަލްގަ ނިކުންނާނީ ހިތާދޫ. މީ ހިތާދޫ މުބާރާތުގެ ފައިނަލްގަ ވާދަކުރި ދެވަނަ، މުބާރާތުގަ ވާދަކުރާ ދެވަނަ ފަހަރު. ފުރަތަމަ އަހަރު ވެސް އެމީހުން ފައިނަލަށް ދަތުރުކުރި، އޭދަފުއްޓާ ވާދަކޮށް ބަލިވި. އަނެއްކާވެސް އެނބުރި އައިސް ހަމަ ފައިނަލްގަ އޭދަފުއްޓާ ދެކޮޅަށް ވާދަކުރަން މި ޖެހުނީ. ވަރަށް ގިނަ ފުރުސަތުތަކެއް ތަނަވަސްކުރި މެޗުގަ ހިތާދޫއަށް ސްކޯ މި ކުރެވުނީ މެޗުގެ ހަމަ އެންމެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ 1-0ކުން މެޗް ކާމިޔާބުކޮށް ފައިނަލަށް މި ދަތުރުކުރީ ހިތާދޫ. ދެން އަސްލު މީތީގެ އެކްސްޕެކްޓް ކުރިން މިގޮތަށް ރިޒަލްޓް އައިސްދާނެ ކަމަށް އިނގޭ ފުރަތަމަ އަނަމަވެސް. އެއީ އަސްލު އެއްވަރު ދެ ޓީމު ކަންނޭ މީ ދޯ. އަނެއްހެން އޯވަރޯލްކޮށް ބަލާއިރު. ދެން އެ ޓީމު އަސްލު ފުދޭވަރަކަށް ހިތްވަރު ކޮށްފަ ދޯ. އަހަރުމެންނަށް ގިނަ ޗާންސްތަކެއް ލިބުނަސް ވެސް. ދެން އަސްލު މިއޮން ހުރިހާ އިރު ކުޅުން އިރު ވެސް އަހަރުންނަށް ފެންނުނީ ހަމައެކަނި އެންމެ އެއްޗެއް ނުޖެހިގެން އުޅުންތަން ދޯ. އޭތި މިއީ އެންމެ ފަހުގަޑީގެ އިރާދަކުރެއްވިޔާ. އެހެން އަސްލު ކުދިންގެ މަސައްކަތޭ އަސްލު ބުނާނީ މި އަސްލު ވަރަށް ހިތްވަރު ކޮށްފަ ފަހުގަޑީގެ އެއްޗެއް އައީމަ އަސްލު ވަރަށް ރަނގަޅު ރިޒަލްޓެއް މި އަސްލު. ވަރަށް ޓަފް ހަމަ ދެ ސެމީ ފައިނަލަށް ފަހުގަ ވަރަށް ކޮލިޓީ ހަމަ ވަރަށް މި ވާދަވެރި ފައިނަލް މެޗެއް ފެނިގެން ދާނެ ކަމާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް ނެތް. މުބާރާތުގެ، މުޅި މުބާރާތުގެ ކަންކަން މި ދިޔަ ގޮތާ ސަޕޯޓަރުންގެ ބައިވެރިވުމާ ޓީމްތަކުގެ ތައްޔާރީތަކާ އަދި ހުނަރުވެރި ކުޅުންތެރިންގެ ހުނަރަށް ބަލާއިރުގަ މި ހަމަ ނަމްބަރ ވަން މުބާރާތުގެ ގޮތުގަ ހަމަ ގައިމުވެސް ބެލެވިދާނެ. ދެން މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗު ވެސް މިއޮތީ 17ގަ. އެ އެންމެ ފަހުގެ ހަމަ ދެ އަހަރުގެ ޗެމްޕިއަން ގޮއިދޫ ވާދަކުރާނީ އަންހެން ޑިވިޝަންގަ ދުންފަނާ.